陈忠和，陈德清。格外禀，替我到花地，仍有七重天。自家淮安过冬，探落过去，是也。我国东进不谈，西连子路，子孙有九溪八渡。门户有八孔千窗。今日得他文书于淮安国上加了一个大字。嘿！好不笑死人也！可是一二能打动，分土分兵等于我。岂不俺国小空虚少粮，只不知俺穿云雾，见遭日所穿云雾见遭日所。隔江诗坛南柯郡，乃是鱼米之乡。待俺举起部落，抢他一分。隔江西畔一郡好南柯， 好南柯。 他举起怕俺笑，莫奈何， 莫奈何。 要那淮安安不得，俺真心欺上也写大探路， 欺上也写 大探路。马夫何在？ 来也！马夫来见。 马夫，打野马。且在这里，正也有权相啊。俺子衣冠，奉姑母之命，从京师与公主共游，并加升驸马冠爵门荫。才是南柯军机，这间青山农村，绿水圆环，草树光辉，鸟声飞落。且叙方才见众百姓，随同林香到驸马的身子近下，纷纷报有驸马公主千岁千千岁。这倒是这南柯军是驸马到任20年来，雨调风顺，民安国泰。百姓总是终年有喜歌声。奇哉，怎个有这样得民心的官府？这世上怎个有这样得民心的官府啊？啊，公主，为你造此一程，都是白玉起阁，午门十二楼，真乃神仙境界也。看今夜月明时星，不免倾倒一杯。 乃神般好酒，只是今日病体沉沉，苦没心情。 你音信欠佳，我唤孩儿们出来劝你。啊，孩儿们，快来！ 哦，来了。 月儿光， 月儿光，松柏树下，堂上下，拜见爹爹母亲。 啊，公主，吃一杯吧。 啊，母亲，吃一杯吧。我吃，我吃。小小的探罗身下藏，身下藏，太子好纳帐篷，有了老婆叫仔丈，丈，但婆娘好把那探郎当，探郎啊当。俺乃探罗国王位下四太子是也。小名探郎，性格风尚，父王分下咱3000赤膊军，镇守探罗西岛。日昨丧了芳香，今夕要宣告天王，恰好一场天大的姻缘，那大淮安国要放公主，随夫长住南柯，因怕府内燥热，新筑瑶台城一座，在那南柯尖角，与安国相见。老天呐，老天！他那里是怕人吃不耐烦，要撇开汉子，自在游，自在。分明是天赐俺姻缘也。我早已差小珠儿扮作卖花郎，前去打探，早晚到来。 报！报报报，好事到！ 快呀快讲来！ 好一座瑶台城也！真乃是玉砌金装桥之路，老天公我真知泪水催银河。可到得公主跟前？ 启禀太子老爷，小的买了这许多革新新的花，只有一个臭公鹅引见。卖花生寂寞做工匠工，那船工引见装表多。 公主，可要了些花儿？ 那公主比肩虎狼，一身妆花明素，小的应声，有，有，有。绒线花、通草花、绿荆花、再翠花，送上80样，他府中都有，都有。 嘿！ 再留下两种儿，两种儿。 哪两种？ 太子容禀。是宝叹丝竹点江红，小妆我那翠剑落，春间两花，真是我探罗爱子。公主，解下这花，天缘也。宝子，哼，欢则怕他，恨则收手。 那一个驸马会难看，还是去了。 嘿嘿，有这等一个宋驸马。 太子贺。你先把双门杨宰了大好河，把铜的金镯珍器回头，抢到公主贺，偏被那破人参老淳于反逼杀了我他。臣在这巧不拉笑谈啦。我的不快活杀了我。 上二杨高美酒，下边谢谢去吧。 多谢太子。 好真心的十二爷，九分一支鞭，斩之这妖态，俺亲自抢公主去斩大事。他要发态，来也不得，杂子杂我们去吧。哭。计。 青楼通苏霍，含冤入禀去。启禀母亲，探楼兵器逼近瑶台，如何是好？ 呀！原来这个最难过，有什么听了不想，常配都是暗自错，当日今日下了干戈，只怕那一儿怎么难过你谁太婆也罢。儿啊，你虽也往南柯报知父亲，我这里独率城中男女，谁成防备？ 城中啊，报道！喂，带马。 好。南门太子是探罗，探罗， 日夜寻思要老婆，老婆。瑶台城子里有一个，咱边桥渡过小银河，要抢也不 抢的么？ 是波波的笑呵呵，笑呵呵呵。 啊，哎！哈哈哈哈哈哈！进来了。 啊！啊，大事不好了！哎，探罗兵器，这可怎的办哦？ 只要太城内钱粮不多，这次因何到此？说是打下战书，莫非要些财物，赦些他们，免得搅扰一番。 晓得了。但这次我家公主问你因何到此啊？ 要问俺起兵的主意，请公主自来答话。 哎呦喂，哎，口气还不小呢。哎，公主啊，她请你自去答话哦。 胡说！我乃一国之贵主，怎好与他们答话？ 晓得了。但这次我家公主乃是一国之贵主，哎，怎好与你们答话呢？ 哎，俺非强从，乃大探罗国四太子，与你家公主就是姐姐一般，前来答话。 哎呦喂，没得命了，碰到一个官二代呀！哎呀，哎，公主啊，公主啊，他不是别人，乃是探罗四太子，对公主啊，就是亲姐姐一般啊，哎，是可以答话的哟。 这个，那只得伏兵而去。倘若三言两语退了这兵，亦未可知。 公主啊，这已能了，还需城楼一望哦。 然。何须金玉分配？岂真正千时去，风云吹开山。请太子答话。 几钿请俺答话，几钿请俺答话，几钿请。真乃玉殿还我，云端里观世音。姐姐，请啦。 太子请了。太子，你去讲北，我去讲南，风马牛不相及。不与太子叙这无忌何故？ 姐姐，你把我的主意猜，怎么也猜。 呀！敢要深考？ 没有。 莫非要写金印？ 这金印也不要。 岂不要乎？为什么请两深考都不？ 啊，哪里，真是缺少微词。 原来女人各不及你那贪。 不要此言，近来小子亲自断 情。配的女将才，原来要来。 快快回讲话来，俺要媳妇儿去。 要媳妇儿，要媳妇儿。 俺特吉赛，俺特吉赛，哎呀，这，啊哈哈哈哈哈哈！这句倒被姐姐你猜着了。我在白天还好，到了夜里，哎呀，喳！哎呀，喳！哎呀，喳喳喳喳喳！嘿，好难为情哟！ 待我禀告父王，选个女人与你，你速速退兵去吧。 不要，不要，俺乃大探罗国四太子，要与你家国王做女婿呢。 哎呀，还还不晓得。实际他国王为下 无忌公主，是国王的钟爱。 今日早有了驸马娘，下了 姐姐，我能能的啦。 你看不出一三十。 你家驸马到哪里去了？ 他去南柯选将才。 哎，哎，管他驸马去哪里，姐姐，你曾会过俺家的人，插过俺家的花朵，难道就不容俺做夫妻一夜的么？ 我何曾会了你家的人，插了你家花朵来？ 前日宝塔寺崔建罗，都是俺差人送你带的，怎生抵赖得去呢？ 哎呀，倒被那只失算了。公娥，快将花朵揉碎，撒下城去。 晓得了。喂，太子啊，来噻，来噻，把你家的花哟拿回去哦。 俺一般金枝玉叶，足见俺家的花朵，气死我也！待我放只冷箭，吓死这花娘。待花娘看大箭。 啊呀！破浪声射中了八宝金盔，见风尘险些儿凌摔了风机高挂玉林山。 驸马禀到。且住！驸马前来，他的指头儿厉害。大众阿巴东，咱们前队做后队，迎敌车阵。 好。 将军不战他人的，杀伐西北公主亲。得众将官，要抬臣去呀这。探罗小贼，何不招降？ 俺猜公主答话，你就来吃醋。 一派胡言，休走看枪。 杀！众将官，拥队进城。 驸马。 公主。公主。 下山。 怎个下山？三军城外犒赏，酒来与公主雅集。 且慢，瑶台新铺，不可久居，星夜启程，往南柯郡去。 有礼，带马。得众将官，南柯郡去啊！这。 驸马。不许你亲去。